హాయ్ ఫ్రెండ్స్, సో ఈరోజు అయితే మా ఇంటి దగ్గర అయితే వర్షం పడుతుంది. నేనైతే ఫుల్ ఆడుకున్నా. వర్షంలో ఆడితే జ్వరం వస్తుందని తెలిసి కూడా ఆడుకున్నా. అండ్ ఫ్రెండ్స్, మీరు వీడియో చూసినా కానీ సబ్స్క్రైబ్ చేయట్లేదు. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసి కామెంట్ చేసి సపోర్ట్ చేయండి, ఓకేనా? ఇప్పుడైతే ఫిజిక్స్ లో సాంగ్ తో అయితే కంటిన్యూ కనుమరుగై కరిగా సిరివానా నువ్వు వస్తానంటే